บ้าจับตามตัวรู้บ้าปลาไหลบ่จำไม่ก่อนไหลបាទគ្រប់ជីវសួរទៅកាន់ឯព្រះមន្តូតសិជនជាទីគោរពគឺក្នុងគណៈអវេលីថ្មនេះដែរវាយកទទួលបានករណីគឺប្អូនណែស្រីម្នាក់គឺបានឡើងមកលើស្ពានជ្រោយយវ៉ាដែលប៉ុនប៉ងហើយបញ្ចប់ជីវិតថាខ្លួនអត់ចង់រស់ទេបាទគាត់បានស្រីថាគាត់មិនចង់រស់ទេឥឡូវនេះបាទឥឡូវនេះយើងកំពុងតែធ្វើការឲ្យលួងលោមគាត់ហើយដើម្បីឲ្យគាត់ឡើងទៅលើកង់3វិញបាទហើយប្អូនកុំបញ្ហាសិទ្ធិមានដំណោះស្រីប្អូនស្រីតូនតោះបាទឥឡូវនេះគឺយើងអាចសុំឲ្យបងប្អូនយើងអាចធ្វើការជួយសៀចាយជំលែកជាពលរដ្ឋមានផងបាទដើម្បីឲ្យក្រុមគ្រួសារសញ្ញាគាត់បានឃើញនិងមកទទួលគាត់ហើយយកទៅផ្ទះវិញបាទនៅលើស្ពានម្ដងអូនបងប្អូនបងស្រីណាគេណាគេទៅមកសងសាគាត់មែនដីគាត់មែនបងបងនិយាយមកគាត់តិចមកហៅគាត់មកហៅគាត់មកមកនៅបាយចានហ្នឹងបាយចានខ្ញុំអត់ដឹងលេខខ្ញុំមានរឿងអីគាត់មានឡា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 បងមានរឿងអីគេបងស្រីអូនបងមានរឿងអីគេវិញបាយលេបាយបាយលុតទឹកចុះខោមកចុះខោវិញឡាចុះខោមកចុះខោណាចុះខោតោះតោះមកអូនឡាឡាគេបាញ់ណាគេសុទ្ធតែមានណាស់ស្រីឯងបងស្រីតោះឡាបងមានរឿងអីគេហេអូនបាញ់អត់ទេអត់ទៅរួចទេអូមានបញ្ហាជាមួយគេបញ្ហាអីបាត់ទៅមកទៅវិញអូមានបញ្ហាគេហ៎មានបញ្ហាគេលោទៅទៅមកទៅវិញមានបញ្ហាគេអូនស្រីអូនឯងមានរឿងអីគ្រប់បញ្ហាគឺសិតតែមានដំណោះស្រីណាបងអូនណាណាគិតគូឡើងវិញអាណិតឪពុកម្ដាយក្រុមគ្រួសារយើងបងប្អូនយើងណាអូនណាតោះបងអូនមកឥឡូវយើងចុះទៅក្រោមសិនអូនណាកុំចុះទៅក្រោមសិនតោះទៅមកហៅបងនិយាយមកគាត់ទៀតតោះបងប្អូនតោះអូអញត្រូវជាម៉េចមួយម្នាក់ស្រីគាត់ឈ្មោះគេហោះឈ្មោះគេហោះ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 ទៅខ្ញុំអត់ដឹងត្រង់ហើយត្រង់ហើយឥឡូវពួកឲ្យជុំលើស្ទៀតគេចាប់ជាប់ហ្នឹងគាត់ចេញមកពីណាបងបាយចានបាយចានមកបងណាហើយគាត់មកគាត់មាននិយាយមួយបងខ្លះបងហេហេហេបងចង់ចាប់កបោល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 កាន់កាន់កាន់ចាប់ចាប់ចាប់មកបងចាប់ចាប់ចាប់ឲ្យឡាឡាកង3សិនតែកង3សិនជួយចាប់លឺស្រីប៉ណ្ណឹងมันជាប់វិញ៣នាក់លោកគ្នាជាមួយនឹងយកតែជួយប៉ណ្ណឹងឯងតែកង3ហ្នឹងចាប់លឺស្រីប៉ណ្ណឹងចាំมันជាប់អាយកជួយចាប់មើលមកប៉ណ្ណាឡើងអោចាប់មើលបាទព្រមទូទាំងជនយើងនេះព្រមបានឃើញបាទគឺឥឡូវគឺពឹងឧបករណ៍មានការហើយនៅចំណុចនឹងស្ពានធ្វើច្បាប់នេះតដល់នឹងខិតនៅចំណុចនឹងទឹកដីនៃសង្កាត់ឲ្យស្រាចោហើយខណ្ឌដូនពេញរាជធានីភ្នំពេញបាទគឺឲ្យបងអូនស្រីដ៏អសស្អាតម្នាក់បាទហើយយើងអត់តអាចបញ្ជាក់ជូនបងប្អូនយើងបានថាតើគាត់មានវិបត្តិអ្វីឲ្យពិតប្រាកដទេឥឡូវនេះបាទគាត់ឲ្យស្រែកយំថាគាត់អត់ចង់រស់ទេបាទគាត់ទៅមុខរៀងលួចហើយបាទយើងអត់តដឹងថាគាត់មានវិបត្តិអ្វីឲ្យពិតប្រាកដទេព្រមទូទាំងជនយើងបាទឥឡូវយកគាត់ទៅខាងក្រុមសិនបាទតោះបងម៉ូតូបងកាន់បាទយកគាត់ទៅទៅក្រុមក្រុមសិនព្រមទូទាំងជនយើងបាទឥឡូវនេះវាយកគេថាកំពុងតែបង្កមានការញាប់អើបាទបាទហើយគាត់មកលោតមកព្រមទូទាំងជនយើងបាទចេះតែឃើញតាន់បាទបើកុំអីលោតបាត់ទៅហើយមិញហ្នឹងបាទបានបងប្អូនអ្នកសាព័ត៌មានយើងថាធ្វើការជួយអត់តាន់ពេលបាទគ្រប់បញ្ហាគឺសត្វតែមានដំណោះស្រាយរឿងអីពេញមកស្គនជួយការរឿងអីពេញមកស្គនជួយការនេះបាទប្របានទៀតបាទឥឡូវយើងតាមគាត់ចេះទៅក្រុមហ្នឹងទៅជួយចេះបាទសម្រាប់បងប្អូនទៅតាមសេវាលេខជួយមកបាយអីគ្រប់សារគាត់បានមកជួយគាត់ជួយតោះយកទៅផ្ទះបាទគាត់ថាគាត់មិនដៃគ្រប់សារបងប្អូនលើកង់3បាទយកម៉ូតូទុកយកម៉ូតូទុកទៅបាទបាទយកមកដល់ខាងក្រោមឯព្រមទូតនិជនយើងបាទឥឡូវយើងធ្វើការលួងលោមហើយណែនាំគាត់បន្ថែមទៀតដើម្បីកុំឲ្យគាត់មានការគិតខ្លីបាទគាត់ដូចព្រមបានឃើញហើយបាទគាត់ដឹងថាពីយំគាត់ចង់ឈ្នះអត់ចង់ឈ្នះទេបាទចាប់អត់ចង់ឈ្នះ2 3នាក់បាទព្រមទូតនិជនយើងបាទមិញឃើញថាបងប្អូនអ្នកសាព័ត៌មានចាប់2 3នាក់លោកបងៗកើតទេគេបងមានអូនមានរឿងគេឡើយយកមកឲ្យគាត់មួយយកមកឲ្យគាត់មួយមានមកឲ្យគាត់មួយ
จะมาหาบ้านมุ้ยนั่งไงมาแล้วขึ้นตาอยู่เหนื่อยมันเอาคนเชิญเอาคนเชิญกันกันประสงค์ไว้บางคนเดือดทุกการชุดเสียใจเลยจำใบอ้อยขมหูซาก็บานเคยมาตัวก็พ้องบ้างเรายังสู้สู้ก่อนเพื่อนเฮ้ยบับเรียนมาตัวแต่ในช่วงนี้เราดูเรื่องบานเคยนี่มาก่อนกระโปรงแต่ยุ่งแล้วปนไม่เหนื่อยกี่ฮะลาวมาเลือดเคี้ยนมาหอลูดจังอันนั้นไม่เหนื่อยกี่เราอันนั้นไม่เหนื่อยกี่ออนไซอันนั้นไอ้แถบบองไอ้ทูถุงมาเลยจังหัวไม่ไม่เหนื่อยไอ้บัดจังหัวไม่เหนื่อยกี่เราอันนั้นไม่เหนื่อยกี่แถบบัดคลังปะปะนะแล้วปนไม่เหนื่อยกี่เราแถบบองไปแจกแถบผมสบายยังแค่เมื่อไหร่แท้กี่กตัญญูมาขอนักกี้นักกี้ท้าวนักขอนักกี้นักกี้นักกี้ชัวร์เมื่อเนี่ยนะนักกี้ออนนะปะได้ยัยเออปะได้ไหมบ้านก็ตะขอเฮ้ยปะได้ยังปะได้ยังปะได้คนเยอะไงปะยังมาตอนแกบองแต่หัวน้าไม่กระเดียดปีฉันเด้อจังสองซาได้เฮ้ยสองซาไอ้เจ็บเมื่อปูตัวปูตัวคนไอ้เจ็บเฮ้ยสองซานั่งทำมาสไลน์ขี้เนี้ยดิเฮ้ยไม่บ้านก่อนหน้าเหงาเจ็บโยชน์ขี้เนี้ยมาจะหอนนู้นจะสำหรับอยู่ก่อนกัดยังว่ากระร้องไงยังคำตื่นละอ้ามันก็คือกัดยังกระได้ก่อนกัดอ่ะขอเอิ้นไหมไปไม่ยอมไปไหมกัดกระไทยยังประเดี๋ยวนะยังตัวสกอร์มุดยังมากระยังก็ยังกระปั้นยังก็หอนเลยประเดี๋ยวดามไหมประเดี๋ยวดามไหมซาบ้าเลยก็ไหมก่อนก็ได้ยำได้ยำมวยบ่สังไซได้บ่สังไซได้แต่ก่อนใหญ่ไอ้ดำไรยำเต้เอ้ยหรือเปล่าเอาดำไรยืมรู้เนี่ยนาบเซ่เนี่ยเอาดำไรมาเยอะเพิ่งยำรู้นะได้สมเป็นอาเจ้เมื่อสับปูนะปูเอาอยู่บอลมวยบ้านเนี่ยนามันเอาดำไรยืมยังโรคมันนี่นะได้เอาดำไรมาเยอะเอาละอ้อเลยซ้ำเอาละอ้อให้ซ้ำประกอบหนึ่งยืมบางทีมันเอาดำไรยืมยังจะหยาดง่ายเนื้อช่างง่ายที่มันนุ่มมันละอ้อให้มันนึกอะไรอย่างกระบี่ยืมจังหวะเตะกระบายที่ยิ่งเข้ามาเราไงยิ่งเตะรังบอลยิ่งใส่บางทีแต่กระปุกยิ่งดึงน้ำจังเราไงนึกให้ดึงใหญ่จังอะไรเจ้าอะไรเอาคะแนนมือเนี่ยมือเนี่ยมืออาโอนเนี่ยเงาตู้เนี่ยเงาตู้เนี่ยเมื่อเนี่ยเมื่อตู้เนี่ยเคยจะทำตู้นมลูกไอ้ทำใบไอ้จำขีดบ่ฮีนะไอ้ครูนายเงาการมาวันตะเหืองกีจอดประกันอัดโยชัดจ้องสำหรับครูนอ้นบานในไอ้เบียดบานในไอ้สำหรับโอนตีนะกึศลางเว้นนะโอนมันโอนเธอยังโอนเธอกึศกู้ต่อผมมาได้ของโกซายืงของโอนยืงนะกรุ๊ปปั้งฮะคือสัตว์ดำเนินดำน้องไซนะพวกนั้นมันถือโยชิบุตรโยมาอ่ะดอกแสงปั้งฮะมันนึกพอไอ้จังดิบาเกมันเอาดำลายยืงหอมมันนึกนะได้เอาดำลายยืงยังคงเตือนล้อของสบายยังเลยคนไหนเธอล้อกุบซับให้เนื่องจากที่อัดโจชัดยิงดีเลยยังคงกุบยังเลยพวกไอ้สลังคนนี้มาเอ็งดังลื้อนะฮะมาเออคืนมาเออดังลือให้จนได้แต่จังดิฮึกี้ตะเตี้ยยมเชิญดองไงเอ๊ะซัวตะเตี้ยเชิญดองนั่งมาเออนั่งดังลือนั่นพร้อมเพียงนะโยจิประเดี๋ยวประพ้นนะนั่นรีบจองจอบเปียจอบไอ้บุญเนี่ยนะยมมาต้นเกบงมาต้นกาเต้ประเดี๋ยวจอบเปียมึงคืนนี้นะอ๋นให้มินซัวคางปล่อยมินซัวคางปล่อยมาสัญญายืนถึงมณักระยืนมายังทัวเชื่อมหรือละอวิ้งคือพร้อมจะทัวยังเยอะยิ่งตลกกระยิ่งตลกกับบอดกอดกอดตัวยิ่งแต่จ้องคอยกอดในตั้มเลือกเรือกระนั่งเบอร์ตัวใดตัวใดจะเป็นเพียบเกี้ยถ้าเบอร์สั้นยิ่งเลือกเรื่องกระนั่งยิ่งกับจูบคณีเตี้ยยิ่งเพียบเลยแต่กอดในตั้งใหญ่ตัวใดยิ่งกระเจี๊ยชื่อได้แต่มาเจี๊ยชื่อตัวใดนั่งอ่างไหลชื่อนั่งพร้อมดาวจันวิชาโตไงบอกว่ายิ่งสไลด์กอดกันเลยคือตั้งแต่ใบจานมองให้เนี่ยนะใบจานให้เป็นใบจานมาเหมือนยังสกุลน้าตั้งแต่อ้นสกุลน้าอ้นเดือดดาวินใจให้ชมวยเก๋อันเป็นชมวยเก๋อ้นอ้นชมวยเก๋ชมวยสุพีบสุพีบอายุประมาณนะอ้นน้ำปลาปลาปลาเราคุ้มเองนะอ้นเอ้ยบ้าเราคุ้มเองจ้ะอ้นนะหมอมเช็ดก็ได้ท้องไหมคุ้มไหมอ้นยังจะมีผู้ชายไอ้บอง
nhưng mà bà bỏ tăng với tôi mà không mẹ nhưng tôi chạy với tôi cả hôm nay mơ nó cả lấy mơ nó nè bị ca đây bị ca chơi mà nhưng cho vì nhưng mà lôi chơi khổ xa tăng vì nhưng bây buồn chết đêm thế ông thơ ca cái hồi ngày nó ông thơ ca vậy với còn ai nhưng chấp thơ ca nhưng chấp thơ ca buồn con có đau nhưng mà nhưng sẽ đọc còn chân để cho người ตอนนี้มาเลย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 มา
นาะมาดีบรอมเนาะเตี้ยเนาะอันนั้นมาพองเนาะบองบองพอก่อนนี่อ่ะแล้วบองบองไอ้มาบิดตัวตัวก่อนที่บ้านเนี่ยบองอะไรเจ๊นี่สั้นยานี่สั้นแล้วเนี่ยแล้วแล้วแล้วบองบองกับสมโตเนี่ยกับสมโตเนี่ยโอเคไปยอดเคยก็เคยก็เล่นเธออย่างเดียวได้ก็เล่นใหญ่อย่างเดียวได้หรือเขาอีโอ้น่ะขณะเพื่อสมได้ก็เมื่อปุ้งส่วนไหมปั้นนังส่วนไหนจังมาไปจับชีวิตโอนใส่บ้าโอ้นางบองบานนางไงนางไงชัวเมื่อทางเขาถอยใหญ่แค่นี้เต้บองบ้าสไลน์แค่นี้เธอชัวตกจัดแค่นี้ไอ้บ้าก็ทำเอาไปกดสไลน์ไปเนาะบ้าบ้ากดสไลน์ไปจังเต้บ้าก็เป็นจันนี่ไอ้บ้าก็เป็นจันธรรมดาเต้บ้าก็สไลน์ยืมจังไอ้โอนนั่งเตี้ยได้น่าลืมหนึ่งอันมีเธอเธอต้องเบื่ออันระเบียบชีกาวไปมาสตุกบ่เรายังกับปงอับลุมนายนอมกอดบ้องยังกับปงนายอับลุมนายนอมกอดกอดผมเยี่ยซ้อแล้วเนี่ยแล้วเยี่ยมบ้องพอเที่ยวเนี่ยมาดังแต่ปียุ่มบ้องเลยดังแต่ปียุ่มมันผมเยี่ยสับก่อนเยี่ยเที่ยวนะสับก่อนเยี่ยตีเต้นนะบ้านเยี่ยจะบ้องเยี่ยมั้งเนาะก็ทำไม่หนึ่งไอ้เยี่ยคือเนี่ยบ้านนี่นะเนี่ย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 เตี้ยเตี้ยเมาเตี้ยหน่อยหน่อยบ้าอันนั้นบัตรสนะจำบองอ่ะไปมาเจอไปจะจันมาไหมแล้วก็บองพอหน่อยแต่ว่าไงบอลนั่งไงกองไปกี่ตัวเลยจำเพลินว่าจังคือสองซาก่อนนั่งบางปีเจ้าทำเป็นเปย์คลังนั่งก่อนนายมอปีสไลน์เปย์ก่อนเมกาได้บางยี่เต้าเมกาเลินลัวเจมวยเจปีเต้าบ้างก็ไอปอนใส่ขังเลินก่อนเมกาโตจัดขังจัดนั่งก็จังมาไปจับจิ้วต์มาเลยผู้ยึดบ้างแต่บ้านไหนบองโอนเนี่ยซาปอมเบียนทุกการคอตอนนั่งบางกับไม้แต่แถวบ้านน่ะโลดบ้านต่อให้เปลี่ยนมาตูเต็นจนยืนให้เงินสามบาทนะบ้างชั่วโมงสกปรกอายุเติบแต่ดาวผมฟีชนะมันตีบ้างไอทารวมโดนเลยชั่วโมงนั่งไอสองซาบอกก่อนก็คือไอ้บุกมาได้นะดึงลือถึงสองข้างท่านดูเดี๋ยวเปิลไอ้ปีชนะมวยบ่าประเดี๋ยวมาตุเตียนในจนยืนแล้วเดี๋ยวไปบ้านเคยเนี่ยก็ดังดับตียุ่มบ่าให้มิ้งบอลพอกันเตะมาบอลกอดสมโตบ่าเขาจะดึงไอ้ถึงไงสองซ่าเดี๋ยวประตูเอาอีกอ่ะก่อนเราได้ชั้นบุญประจันธรรมดาเด้ก็สลายยืนสบเพียบเพียบดับเปิลชนะประเดี๋ยวมาตุเตียนในจนยืนแล้วเดี๋ยวไปบ้านเคยเนี่ยบ่าไอ้สะอาดบาดเหม็นเตือนบาดก้อนเนี่ยดักเมากัดสกอลบ้องบ้องสกอลว่างไงสกอลกัดสกอลใบดักเมาปีนาวนี่ส่งสู่ใบจานน้องใบจานดักปีใบจานเมากระทำเอากระไรใบดุกเตนาวไปเป็นคนมาจุกมาแทะก่อนไปมาจุกมาแทะบอลเป็นดังอะไรบ้างชลุกเนี่ยได้บ้างไหมอัดดังบอดดังยมมาตกกัดเจ้าหมดบ้านมาได้ก็เตะมาบ้านยมดังเลยโอ้บ้านฮัลโหลสกอลได้บ้างสกอลสกอลบ้านเราแม่บ้องแม่ดุกตัวไว้เนี่ยจังบ้านเราก็รุกรุกเอาตัวคนมาเยอะกันยำตกเช็ดวันโลดโจไปเลยบ้านนั่งเตียงเมียนบ้องแต่โลดโจไปเลยบางเบ้งสูงสูงเมียนหรือเราบ้องเดียดก่อนอันเย้หนึ่งจุดเนี่ยประเดี๋ยวนี้ยังอยู่บ้องพอขันเลยนี่คือก่อนไหนสกอลบ้างสกอลต่างประเดี๋ยวสกอลต่างบวกพวนต่างเดมดองบ้างซองซ่าต่างซองซ่าเตรียมมาเป็นจุดยืนบ้างก่อนไหนช่างไอ้พวกนั้นอะไรก็ทางก่อนน้อยง่ายเอ้ยก่อนได้กระปงอ่ะดูซ้ำได้จิตติเกียก่อนได้ใหญ่ก่อนสนามไปแล้วใบใหญ่มากก่อนสนามใบใหญ่ป่ะตอนต่อต่อเตะไปโยนใหญ่ใบใหญ่บาเปรมตุนจุนเจิงยังคือยากกว่าบาเมนเตียนบาฮือบาลูกเนียคังเนียติดตัวหนึ่งมาโหสเปียนโชยจูบไปมิ้งมิ้งมาโหลดเมนเตียนมั้งบาเปรมตุนจุนเจิงมาให้ไอ้ก่อนกึศใครแม่บอลบอลบากึศใครเมนเตียนบาอ้อนอันนัดเอาปุ๊บมาได้กรมครูซาบองปูนอ้อนอันนัดบา
à hướng anh tích tích mà hồ spin thôi cho bà bà hướng anh tích tích mà hồ spin thôi cho bà lớp đang là bị dung mà lớp đang dừng xua nó mặt lâu vậy bảo ta mà ca bị chạp bị bong phó đây chia song xa nó còn ban phép ra cứ còn ban này sẽ đi bởi tô tha ôi bà hay còn comment ca xông tô đa tê mau mấy nâng bà à xông tô chê mua chê pi nâng ta xông mà còn mọi con cực clay chân đừng bởi ban khơi nhọn mình dưới ấy đây đang là bị cái đau mục dung bà hay lớn đi bong phó đây chỉ nè rốt con bay đục màu nâng còn bị chạy đã còn score bà call ទាំងស្រីទៅ call ទាំងប្រុសបាទហើយគាត់ដឹងថាឆ្លោះគ្នាទេបើថាដឹងថាឆ្លោះគ្នាក៏អត់ដឹងមកនឹងទេថាមកជួបមិត្តភ័ក្តិបាទអត់ដឹងថាមកលោតទឹកទេបើដឹងថាមកលោតទឹកចឹងអត់ដប់មកទេព្រមទូទាំងជនយើងឥឡូវកំពុងតែព្យាយាមតាក់ទងជាមួយនឹងក្រុមនេះបងប្អូនគាត់មិត្តភ័ក្តិគាត់ដើម្បីមកទទួលយកផ្ទះវិញហើយស្អាតបាទបាទសាច់ឈាមបាទអាយុទៅដល់17ឆ្នាំទេឈ្មោះសុភាពបាទអ្នកនៅឧត្តមមានជ័យសុខណាត់នៅឧត្តមមានជ័យព្រមទូទាំងជនយើងបាទលោកនេះជាមួយសង្សាថាសង្សារួមរស់នៅជាមួយនឹងគ្នានឹងគឺរយៈពេល2ឆ្នាំហើយបាទគឺរយៈពេល2ឆ្នាំហើយបាទអញ្ចឹងគឺសូមឲ្យបងប្អូនយើងសូមមេត្តាថាកុំយកអសក្តីស្លាប់មកដោះស្រាយបញ្ហាវាមិនមែនជាដំណោះស្រាយទេបាទគ្រប់បញ្ហាគឺសិតតែមានដំណោះស្រាយបាទកុំរឿងអីតិចតួចមករត់តែស្ពិនជ្រោយវ៉ាបាទដល់យូរទៅស្ពិនវាធ្វើសម្រាប់ឲ្យយើងឆ្លងឲ្យពីម្ខាងទៅម្ខាងបាទដើម្បីប្រកបរបររកស៊ីចិញ្ចឹមជីវិតសពថ្ងៃបាយយុទ្ធស្ពាននឹងយកមកដោះស្រាយបញ្ហានៅពេលដែលមានបញ្ហាហ្នឹងបាទបាទព្រមទូទាំងនៃជនយើងបាទហើយវាអត់មានរឿងអីទៅធំដុំអីរឿងអីដែលថាដោះស្រាយមិនចេញទេរឿងឲ្យឆ្លោះគ្នារឿងសង្សារអីក្រុមគ្រួសារអីហ្នឹងទៅបាទវាមានរឿងអីត្រូវឲ្យទៅពាក់លុយគេវល់លៀនវល់មើលអីណាថាត្រូវពាក់ព័ន្ធជាមួយនឹងជាប់គុកជាប់ច្បាប់អីណាបងអត់មានបាទគណៈរឿងប្របិននឹងសោះបាទអ្នកណាមនុស្សណាម្នាក់កើតមកថាមិនមានបញ្ហាមិនមានវិបត្តិអ្នកខ្លះវិបត្តិហ្នឹងគឺប៉ុន្តែសំខាន់លើយើងខ្លួនឯងយើងត្រូវចេះឲ្យក្រោកឈរបាទជួបរឿងមួយយើងដោះរឿងមួយជួបរឿងមួយយើងដោះរឿងមួយបាទយើងសូមផ្ដាំផ្ញើទៅបងប្អូនយើងបាទសូមមេត្តាឲ្យគុំគិតខ្លីបាទគួរតែអាណិតឪពុកម្ដាយបាទឲ្យជាយឹមយកជីវិតខ្លួនឯងគុំយកជីវិតខ្លួនឯងយកមកឲ្យបោះចោលអញ្ចឹងបាទយកជីវិតខ្លួនឯងនេះបាទពយុទ្ធខ្លួនឯងវាមានតម្លៃនៅក្នុងសង្គមជាតិយើងមកបាទយកជីវិតរបស់យើងនឹងវាធ្វើអ្វីដែលឲ្យសង្គមជាតិប្រទេសជាតិយើងមានការរីកចម្រើនមកបាទចូលចិត្តតែធ្វើអញ្ចឹងមកព្រមទូទាំងជនយើងហើយយើងបានលួងលោមគាត់អស់ចិត្តហើយបាទគ្រប់អ្នកសាព័ត៌មានឥឡូវនេះគឺគ្រប់ថាបានសាព័ត៌មានគឺមានការចុះផ្សាយហើយដើម្បីឲ្យក្រុមគ្រួសារគាត់មកគាត់ទួគាត់យកទៅផ្ទះវិញព្រមទូទាំងជនយើងហើយក្មេងទៅ17ឆ្នាំទេបាទ17ឆ្នាំទេព្រមទូទាំងជនយើងបាទហើយដឹកមកពីបៃចានមកតាមការបញ្ជាក់ពីបងប្រុសដែលជាអ្នករត់កង់3ហ្នឹងបាទឈ្មោះសុភាពបាបបាបឆ្ងាញ់ទេបាទបាទព្រមទូទាំងជនយើងបាទយើងពិបាកណាស់បងប្អូនយើងមួយចំនួនហ្នឹងបាទរឿងអីបន្តិចតួចបាទរឿងអីបន្តិចតួចស្ពានជ្រោយច ਵਾ រឿងអីបន្តិចតួចស្ពានជ្រោយច ਵਾ បាទអារឿងអីក៏ស្ពានជ្រោយច ਵਾ រឿងអីក៏ស្ពានជ្រោយច ਵਾ បាទអនិតសមត្ថកិច្ចអនិតអ្នកសាព័ត៌មានផងបាទមួយថ្ងៃនោះគឺចាំតែចាប់ចាំតែខត់ហ្នឹងបាទបើមិនចាប់លោតមានមិនចាប់លោតអត់ចាប់លោតប្រងនឹងឯងបាទគ្រប់បញ្ហាគឺសិតតែមានដំណោះស្រាយព្រមទូទាំងជនយើងបាទគ្រប់បញ្ហាគឺសិតតែមានដំណោះស្រាយទាំងអស់បាទពាក្យសម្ដីមើងងាយរបស់អ្នកដតីគាត់ថាណោះវាមើងងាយគាត់បាទពាក្យសម្ដីមើងងាយរបស់អ្នកដតីពេលខ្លះធ្វើយើងជោគជ័យដែរព្រមទូទាំងជនយើងបាទពេលខ្លះពេលដែលគេមើងងាយទៅគឺយើងខំប្រឹងប្រែងបាទបាទហើយដូចខ្ញុំនៅពីទូចចាំងតាំងពីទូចនៅម្នាក់ឯងបាទតាំងពីទូដល់ធំហើយរហូតដល់មកដល់ប៉ុណ្្នេះនៅតែម្នាក់ឯងទេបាទកភីឪពុកអត់ហើយអាយុ10ឆ្នាំជាងបាទមនុស្សយើងម្នាក់មើលអ្នកពីកាយអ្នកខ្លះមើលបាទគេខំប្រឹងប្រែងតស៊ូឆាកជីវិតបាទហើយសូមខំតែអភ័យទោសផងព្រមទូទាំងជនយើងបើសិនជាខ្ញុំអធិប្បាយទៅមានកំហុសខុសឆ្គងត្រណាមកក៏បីបាទនេះគ្រាន់តែជាសារមួយដើម្បីដាស់តឿនទៅកាន់បងប្អូនមិត្តយុវវ័យមិនថាប្រុសមិនថាស្រីទេបាទសូមមេត្តាកុំបញ្ចប់ជីវិតបាទខ្លួនឯងដោយមានរឿងទីងទួច
วิบัติติงตุยหึงสไนฮะก็โหสปินโชยวาหึงกางี้ก็โหสปินโชยวาหึงวิบัติขนมขมขูซาก็โหสปินโชยวาบ่าเหมือนนึกยังมันเนี่ยมันเนี่ยนานาก็เกิดมาก็เมียนวิบัติก็เมียนปัญหาได้คือแบบติดมันพอดเต้เกิดมาตามเมียนรูปคือเมียนตกบ่าตามเมียนรูปคือเมียนตกนึกยังมันเนี่ยมันเนี่ยบ่าแต่เกิดมาคือปัดแล้วคือยงงาบ่าคือนิบัติบ่าบ่าเอาคนที่เป็นมันตุนชนเชื่อมาแล้วยังชมก็ส้มมาทุกการนะสายปนังเสียจ่อบัตรสัญญาจะบายตัวมีกับหกข้อช่วงตอนนั้นกับใบกับสมคันเตะเพื่อทุกคนได้สมัติผลรวมหลวงองค์พระปัญญรสพุทธสกฤติการสมองคุณส้มกรุบเรียง